އަންނަނިވި މައްސަލަތަކުގެ ޙުކުމް ސަބަބާއެކު ލިޔޭ. ޖިމާޢުވުމުގެ ކުރިން ވަރިކޮށްފައިވާ އަންހެނަކު ވަރިކުރިތާ 1 ގަޑިއިރު ފަހުން އެހެން މީހަކާ ކައިވެނިކޮށްފި. ޙައިޟު ނުވާ އުމުރުގެ ޢިއްދައިން ކެނޑިފައިވާ ބޮޑު އަންހެނަކު އެކަނބުލޭގެ ފިރިމީހާ އެކަނބުލޭގެ ވަރިކުރިތާ 1 ގަޑިއިރު ފަހުން އެހެން މީހަކާ ކައިވެނިކޮށްފި. ރަޖުޢީ ވަރިޔަކުން ވަރިކޮށްފައިވާ އަންހެނާގެ ޢިއްދަ ހަމަވާން އެއްދުވަހަށް ވެފައި ވަނިކޮށް، އެކަނބުލޭގެ ވަރިކުރި ފިރިމީހާ މަރުވެއްޖެ. އެހެން ނަމަވެސް، އޭގެ ތިން ދުވަސް ފަހުން އެހެން މީހަކާ ކައިވެނިކޮށްފި. ވަރިކުރިއިރު މާބަނޑު އަންހެނާ ވަރިކުރިތާ ދެ ދުވަސް ފަހުން ވިހައިފި. އަދި ވަރިކުރިތާ ތިންވަނައަށްވީ ދުވަހު މި އަންހެންމީހާ އެހެން މީހަކާ ކައިވެނިކޮށްފި. ފިރި މަރުވިއިރު ބަލިވެއިން އަންހެނާ ފިރި މަރުވިތާ 20 ދުވަސް ފަހުން ވިހައިފި. އޭގެ އެއްދުވަސް ފަހުން ކައިވެނިކޮށްފި.